ายอยู่นะ เพิ่นเอาซิ่งขาย เฮ้ย เตี้ยปลาตองมีตัวน้อยๆ นึงเด้ ตัวเดียววะ เอาแม่ มันก็เอาแม่ มีตัวเดียวนี่หว่า ปลาตอง เออ พอดีไรป่นลาบผู้ตอนนั้นน่ะ มันสิได้ลาบน่ะ เอาตัวน้อยเจ๊ เออ เอาตัวน้อยสองตัวนั่นน่ะ เพราะตัวใหญ่หลายกว่าก็กิน ปลา ตัวเมียนี่ โอ้ นี่ย้าย ตะเพียน ตะเพียนใหญ่ ตัวใหญ่เพิ่นไปลาบหลายๆ จ้ะ เพิ่นว่าเพิ่นเอาสองตัวแล้วเพิ่นไปเอาเงิน เออ ไป ดู โอ้ บ่ หั่นดีๆ ตัวใหญ่เด้อครับ ดีปานใด ปลาเล่ง ปลาอีเสาอะ ปลาอีหยัง ปลายี่สก พริกไก่พริกเนื้อพริกไปพริกมา ปลายี่สก ปลายี่สกไง พี่น้อง เริ่มเก็บตกแล้ว เริ่มอยากผ่อนแล้วนะครับ ผ่อนแล้ว ได้แต่บาทแรกอะ เนี่ย เอาบ่ทัน อ๋อ ครับ แหมันสิซ่าเนาะ สิบ่คือสะดุ้ง ปลาใหญ่นี่สิบ่ทันหนองนั่น หนองนั่นสิ หนองนั่นปลาใหญ่หลายเด้ เป็นปลาบึกหลาย แล้วเพิ่นเปิดไปแล้วครับ พี่น้อง อันนี้ปลาโลเลยบ่ ได้ตัวเดียวนี่ อ้อมกบวะ ไอ้ กินหยัง โอ้ย ยังไม่ได้กินเลย หัดกบ กบก็มี เออ เดี๋ยวหาตะไคร้เก็บ ซื้อจะใส่ดิ โอ้ย ไทยเดี๋ยวนี้ต้องทาน บ่ อยู่มุมไหนนี่ ว่านอยู่บ่นี่ บ่ บ่ว่าน บ่ว่าน มาเบิ่ง จะเห็นเนาะแล้วบ่ อยู่ไสเนาะ หันเนาะ นี่เนาะ อยู่นี่ อบต. วะ ขนาดโลๆ เขาเนี่ยนะ ขึ้นแล้ว โอเค ขึ้นแล้ว เยี่ยมมาก แม่ค้า พ่อค้า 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 พ่อค้าขายของ เด้อ โอเคเลย อยากกิน สั่งได้ ปิ้งขาไก่ก็มี กำลังย่าง ปลาใหญ่มันสั่งแล้ววะ จักโล ปลาใหญ่โตขึ้นบางอย่างนี่ประมาณ 7 ถึง 70 โล 80 โลเหรอครับ นี่ประมาณนี้ บ่ ตามที่เพิ่นได้มานะ เพิ่นเคยได้มารุ่นนี้ ได้ล่าสุดบางอย่างนี่ ปลาใหญ่ก็มีตัวนี้แหละใหญ่กว่าหมู่ นอกนั้นก็รองลงมาตัวละ 30 โล บ่หลายเท่าหนองนั่นนะ ปลาบึกครับ หนองนี่แหละ เป็นไง อบต. ได้แล้วเนาะ ได้หลายบ่ ได้ ไปเบิ่งให้แน่ ปลาหยัง ย่านเพิ่นก็มาเบิ่งให้แล้ว ว่า เพิ่นบอกว่ามีหมอยอยู่ปาก มันปลาบึกหรือปลาหยัง นี่ โอ้ คือสองตัว หมานเลยปะ หมานเลย เพิ่นยังหมานพุ่นเต็มอยู่พุ่น โอ้โห เอาเมียของเพิ่นให้คนละตัว โอ้ อันนี้ปลา อันนี้ปลา กระเจ้าเพิ่นเข้าไป พุ่น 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 มันจนบ่มีหม่องสิไว้ มันคือหมานแท้ หม่องตัวนี่หม่องสิไว้ปลาก็บ่มี ได้ยินแต่ปากิจว่า อบต. ได้หลายว่าซั่น มาติดู มันก็เมื่อยเลยดิ มันได้หลายแล้ว มันมาจากโคราช เจ้ามาแต่ฟังคุณบอก โอ้ย คันแม่นตัวนี้เทศ อันนี้พุ่นน่ะ พุ่นเอาไป พุ่นน่ะ เบิ่งพุ่นน่ะ เปียก เปียกพุ่นน่ะ เดี๋ยวตามไป เดี๋ยวตามไปอยู่พุ่นละ มันรวมกันอยู่พุ่นเบิด อ๋อ ติโด โล 50 บาท เบิ่งครับพี่น้อง ซื้อแล้วเอามาถ่ายรูป เต็มแพเพิ่นเลย น้อยแล้วนี่ ได้ละปลาจีนนี่ละบัดนี้ ปลาจีนก็สิเอาสิ เอาออกมาทั้งตัวน้อยตัวใหญ่ เอาตัวน้อยมาเพิ่นตัวปลาจีนอ่ะ ตัวใหญ่มา โอ้ ยังมาสั่ง ยังมาสั่ง เอาฟางห้อยนี่ เดี๋ยว เดี๋ยวเขาปล่อยเลย อยากรู้หน่อยเนาะ น้อยสุดแล้วว่าปลาจีน น้อยแล้วแม่ น้อยสุดแล้วนี่ ตัวนั้นยังไงก็ น้อยสุดมันวันนี้ น้อยสุดแล้วครับ โอ้ 4-5 โลมัน ประมาณ 4 โลครับ ประมาณ 4 โล ไปกินกับสวาย ตัวน้อยเจ้าดีดอกนี่ ว่าไงหมดแล้วทันเลยเหรอ มาเอาปลาไปสั่ง มาปลาไปสั่ง ทันอยู่ ร้านเจ้าหมา เห็นไม่ใช่ร้านผม 500 เองอยู่ ลง 500 เอง ตัวใหญ่เลย อ่อนเจ้า ได้บาทแล้ว บ่ได้ปลาตะเพียนจักตัวบ่ ได้ปลาตะเพียนบ่ หนักก็หนักที่แรก ใหญ่บ่ 100 โลบ่มื้อนี้ เอาสองตัวนี้บ่ครับ โอ้โห สิไปถึงไหน หาตังค์ทันไหม เอา ให้เบิ่ง จักร้อยอยู่ บ่เก็บไปร้อยจังซี่ เบิ่งครับ พี่น้องเบิ่งครับ เต็มเลยครับ นู่นน่ะ ผู้หมานกับหมานครับมื้อนี้ ผู้หมานก็เต็มลำเรือเลยครับ ผู้บ่ได้ก็พอได้กินครับ นี่จะดูมัน ขายเลยล่ะ ขายอยู่นี่ ขายไหมลูก เออ มันอาจจะมีหม่องขาย อันนี้ก็ไม่ซื้อดอกเด้ เราซื้อมันอยู่ดีนะ เออ เราซื้อมันอยู่ดีนะ ป้า เป็นน้องปุ๋ยเด้อครับ เนาะ หลาย ผู้ใดก็ได้ครับพี่น้องครับ ผู้ใดก็ได้ย่างตายเนาะ ผู้บ่ได้ก็บ่ได้ เพิ่นจ่มอยู่เพิ่นว่า 200 ก็บ่ได้จักตัวเลย แม่น 200 ก็เลี้ยงบ่ได้จ้า ผู้จ่มก็จ่มอยู่ ปลาครับพี่น้อง เบิ่งครับพี่น้อง ปลา ปลา มา มา ให้ไปเรื่อยๆ ลูก ให้ไปเรื่อย ๆ เดี๋ยว เอารถออก เอาให้ลูก บ่เอารถออก รถดำๆ โอ้ สิใส่รถบ่ครับ เนี่ย รถดำๆ ทั้งนั้นน่ะ นี่ก็ปลาอินนะครับ ปลาอีหยังปลาเนี่ย ปลาจีนกระโหกกระบึก นี่ปลาจีนเนาะ ปลาหยังครับนี่ จีน ปลาจีน ปกติเขาขายโลเท่าไหร่ครับผม โอ้ ตัวนี้เขาขายโลเท่าไหร่วะนี่ ปลาสวายบอกเลย สวายนั่นแหละ มันเป็นปลาบึก ปลาบึกกัน บึกหวาย บึกหวาย เป็นปลาบึกหวายครับ มันบ่แม่นสวายเท่าทีเดียว ว่าตัวเขาได้ไปที่แรกเนาะ บักใหญ่นะ โอ้ หามขึ้นจนบ่เห็น หามขึ้นรถจะบ่ไหว อันนี้มาที่ไสครับนี่ โคราชครับ โคราช โอ้ โคราชมาไกลๆ ครับ ค่ำคุณดีเนี่ย โคราชหนองคาย เออ ไกลครับ 500 กว่าโล ว่าคุ้มบ่ครับ แต่ว่าคุ้มเว้ย คุ้มเว้ยเขาเจ้า หรือว่าคุ้มอยู่บ่ครับนี่ คุ้ม คุ้มเย็นบ่ นี่ลงบัตรเท่าไหร่ครับ ลงบัตรเท่าไหร่ครับ 800 เป็นแพ 800 เนาะ เดี๋ยวมาคือเงียบๆ หมาใหญ่ขึ้นมาได้สี่ได้ห้าอยู่ เห็นบ่ พอร่อยบ่ โอ้ ร่อยอยู่ดอก บ่ได้ฮอด ไทยฮอดสด โอ้ย บอกไทยกัน บ่ไทยกันเลย น้อง น้องนั่นได้มาบ่ครับ บอกว่าบ่ซื้อไหม เออ เดี๋ยว ใส่มีคนมาซื้อปลาบ่ พุ่นน่ะ เพิ่นซื้ออยู่ทางฝั่งนั้นพุ่นน่ะ ดีนะครับ เห็น บอกคนมาซื้อเลยนะ ครับ ถ้าเห็นจะ ขายเบิด ขายเบิด บ่ขายแต่รถครับ รถไล่เลยเตี้ย เออ ครับ บ่เป็นหยัง อยู่นี่ก็ขายเป็นคู่กัน เอา มาเบิ่งเอาไปลูก มาไป สะดุ้ง สะดุ้งน้อยดอก นี่ โอ้ สะดุ้งน้อยครับ ถืกสะดุ้ง สะดุ้งแปดศอกนี่เดี๋ยวนี้หั่นนะ เออ สะดุ้งน้อย เพิ่นว่าสะดุ้งน้อยครับ โอ้ ได้ส่ำนี้ก็แล้ว ได้ตัวใหญ่จักตัวแล้วครับนี่ ได้เท่านี้ละ เพิ่นได้น่ะ สะดุ้งแปดศอกน้อยๆ นึง ข้อยบ่ย้านหยัง นี่ข้อยย้านเขามัน ได้ปลาตองตัวหนึ่ง อ๋อ คู่หนึ่ง ขายอยู่บ่ล่ะปลาตอง ปลาตองเพิ่นขายบ่ เพิ่นสวยขายบ่ ปลาตอง เพราะว่าข้อยเห็นเขาเจ้าถามอยู่นะ ว่าสิบอกเขาเจ้ามา ขาย ขาย ปลาตองเพิ่นขาย จ้า โลละ 100 ปลาตองน่ะ โอ้ย หนัก หนัก คลิปนี้ก็เอาไว้ส่ำนี้ครับพี่น้องครับ